హాయ్ అండి. చూస్తున్నారు కదా, ఇది పట్టు పురుగులు తినే ఆకు అండి, అంటే మలబరీ చెట్టు. దీని కాయలు చూసారండి, చాలా చాలా టేస్టీగా చాలా బాగుంటాయండి కాయలు. ఇగో ఫస్ట్ ఇలా ఉంటాయి ఆకుపచ్చగా, తర్వాత ఇగో రెడ్, తర్వాత బ్లాక్. ఇంకా అవ్వలేదండి, బ్లాక్గా అవుతే ఫ్రూట్ అయితే చాలా చాలా బాగుంటాయి. మొత్తం చెట్టు నిండా పోతాయండి. ఇదిగోండి, చిన్న బకెట్లోనే పెట్టామండి. అదిగోండి చిన్న బకెట్, కానీ చెట్టు నిండా మట్టుకు పోతుంది.